반려동물 드라이기 베스트 3 여러분의 반려동물의 최적의 드라이기 찾기. 주부님들, 반려동물 키우는 집이라면 꼭 알아야 할 정보를 나눠볼게요. 우리 강아지나 고양이 목욕 후에 말리고 빗질하는 게 참 스트레스일 때가 많죠? 일반 드라이어 소음에 놀라고 또 건조 시간이 길어지니까 손이 많이 가게 되잖아요. 그래서 제가 찾은 LA 더리브 저소음 드라이어를 소개해드릴까 해요. 이 제품은 정말 소리가 적고 3단 강도 조절로 빗질과 건조를 동시에 빠르게 하실 수 있어요. 강아지와 고양이 모두에게 잘 맞고 목욕 후 시간을 절약하면서도 소음을 줄여줘서 보호자분들과 반려동물 모두에게 편안한 경험을 선사한답니다. LA 더리브 드라이어로 반려동물과의 시간을 더 즐겁게 만들어보세요. 소리 없이 즐기는 케어 행복한 반려생활 반려동물을 키우시는 많은 분들이 드라이기 소음 때문에 아이들이 스트레스를 받아서 마음 아파하시죠. 특히 소리에 예민한 반려동물을 키우시는 분들께는 정말 큰 고민일 거예요. 리젠 저소음 내견 드라이기 LD100M은 저소음 설계를 통해 소리에 민감한 아이들에게 딱 좋아요. 전기 코드와 USB 연결 방식으로 어디서든 쉽게 사용 가능하고 반려동물의 스트레스를 덜어주면서 간단히 말릴 수 있답니다. 리젠 LD100M으로 사랑하는 아이들과 더욱 가까워지세요. 스트레스 없는 케어를 지금 시작해보세요. 네이버 주부 여러분, 이 제품은 바로 딩동펫 드라이기랍니다. 애완동물 털 말리느라 시간도 많이 걸리고 불편하셨죠? 게다가 다양한 털 관리 도구 사용이 어렵다 하시는 분들도 많았어요. 하지만 이제 걱정 마세요. 딩동펫 에어탱크 드라이기 세트는 220V와 USB 전원을 활용해 집안 어디서든 쉽게 사용할 수 있답니다. 여러 가지 노즐과 호스로 맞춤형으로 털 관리를 할 수 있어 애완동물의 털을 훨씬 더 쉽게 말릴 수 있어요. 이젠 펫 털 관리에 번거로움을 덜어보세요. 딩동펫 드라이기 세트로 편리한 관리 경험해보세요.